আচ্ছা, বুঝছি। এ বেটি, তুই কেনে এগুলি দেখিয়া পয়সা? হ্যাঁ? আমি কইছি এগুলি তো পয়সা দিতে। ইটা লাগাইছে। তুই পয়সা কেনে এগুলি নিলে? সারা দিন ও বেটা জ্বালায় ঘুমাইতে পারি না, বুঝছো নি? ও মিয়া, কিতা লাগাইছো বা? তুই বল, আমি অত কষ্ট করি তোরে পয়সা দেই, তুই পয়সা এগুলি কেনে দিতে? কিতা বা? ইয়ার করো না নি? কিতা হইছে? ও যে তারা যে সব টেনশন করিয়া সারা দিনে মেহনত মজুরি করিয়া আইয়া যে হুতিছে, আর তুমি যে লাগাইছো বোকার, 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 বোকার। তোমার মার লগে না বউর লগে না কার লগে? বুঝলাম না আলতা ভাই, কিতা কইতা চাইরায় তুমি? আমার ফ্যামিলির লগে মাতরাম বা আমার বউর লগে মাতরাম, আমার ফ্যামিলিতে একটা সমস্যা হইছে, কিতা লাগাইলায় তুমি আমার লগে? হুনো বা মনাই ভাই, প্রত্যেক দিনকু যে তুমি যে ই অবস্থা করো, আইয়া রুমো পাঁচজন ছয়জন মানুষ তারা ঘুমায়, কেউ রিক্সা চালাইয়া, কেউ ডিউটি করিয়া, কেউ ফল বেচিয়া, কেউ আম বেচিয়া। তোমার ই পরিস্থিতির উপরে তুমি চাও নি কোনো মানুষ রইতা না, না তুমি একলা রইতায়? ইতা অবস্থা কে ভাই কতদিন বরদাস্ত করবো আপনার? ইটা তো বরদাস্ত করা সম্ভব নায়। আপনার যদি অত ফোনর মাতা দরকার লাগে, আপনে একলা গিয়া বারা গিয়া ফোনো মাতইন। আইজ তনে সতর্ক অই যাইন, কইয়া দিলাম। কিতা রে বা শাহিন ভাই, তুমি কিতা মাতলায়? এ বেটি, এই ফোনটা কাটছে। ফোন রাখ বেটি। ও বা, তুমি কিতা আমার লগে মাতরায়? হ্যাঁ? কিতা বুঝাইতা চাইরায়? ইঙ্গিতে কিতা বুঝাও আলতা ভাই? কিতা করতা? বাইরে বাবুন, রাখ। তোর ই গে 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 করা খান। তারা তো যেখানো কর, সবেও মাতে, মানে, কথাটা রাইট। হকলেও ঘুমাইছে, আমিও ঘুমাইছি লগে অইয়া, আমারও ঘুম নাই, এরারও ঘুম নাই, তোরও ঘুম নাই লগে অইয়া, এই কিতা ডেইলি ডেইলি কিতা দরবার করার? ওরে আলতা ভাই, আমি যাইতাম সকালে অইয়া ইন্টারভিউ, বুঝছো নি গিয়া? হেদিনকু ইন্টারভিউ গেছি, গিয়া ইন্টারভিউ দিতে পারছি না, তার লাগি আমি মনে কয় আইজ লাগাইয়া মনে কয় 20 দিন মনে হয় ইন্টারভিউ দিছি, একটা চাকরি পাই না। তার জ্বালায় ঘুমাইতে পারি না, ঠিক মতো পড়তে পারি না, চাকরি তো পাওয়া দূরর কথা। হে রুমো থাকবো, নাইলে আমরা থাকবো। তারে কইও, যাইতো গি আমার রুম থাকি, ও রুম থাকি যাইতো গি, বেচারা রুম থাকি যাইতো গি। ও সোনার মাই, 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 দেখরায় নি, দেখরায় নি? বিচুয়া ফুয়ার মাতুনা নেই ফুয়ে। তুই কিতা মনো করস? কিতা মাতরে? কার সামনে মাতরে? তা বায়ানো কানানির আল করিলিমু, চিনস নি আমারে? দেখাই নি আলতা ভাই, কিতা ব্যবহার করে, যাও, যাও, যাও। আচ্ছা, তোমরা কিতা, আমার বল। কামরুল, ওবা। আস্তা একটা অশিক্ষিত এই বাবা। এই, এই, বাবা। বাবা, আলতা ভাই, তোমার বাস। মানুষ নি আমার তুই। আমি মানি তো তোমারে। এই, তোমার শুনি। মানি তো। জায়গায় জায়গায় বল না। হে মানে নি। হ্যাঁ? হে মানে, আমরা সবাই মানি, হে মানে নি। কামরুল, মুখ বন্ধ করো। বাবা, আলতা ভাই, শুনো, আমার একটা কথা বলো, শাহিন ভাই। ই রুমর মাঝে কেউ ইলা লাম্বা লাম্বা মাত মাতইন না, ইলা অত সমস্যা অয় না। ও জন আর একজন মানুষ ঘুমায়, তার তো অত সমস্যা অয় না আমার লইয়া। এই রুমে বেশি মাতে। কে কইছে রে ভাই সমস্যা অয় না? খালি রে ভাই আপনারে মানবতা করি করি, বুঝছো নি, বা সম্মান করি করি কুন্তা মাতিয়ার না। কারণ আপনে আনি আইনা আমরা হারাইছইন, বুঝছো নি? জানোইন নি, আপনার কারণে ইতা আপনে যেটা ফোন লাগাইছইন, যেটা মাইর দরবার করইন, রাইত ঘুমাইতে ঘুমাইতে 1টা 2টা বাজে, 12টা 1টার সময় ঘুম তনে উঠা লাগে, ফলর দোকান গিয়া খুলিয়া পাই গিয়া আধা ফল নষ্ট অই গেছে। বুঝিলছি, ঘুরি ফিরি সবর ফুটকি এক অই গেছে, বুঝছো নি? বুঝিলছি, আমি যা বলার বুঝিলছি। ই রুমর মাঝে আমার আপন বলতে কেউ আর রইছইন না। এই পাগল, হুন, শুন করা করা ঘুরিয়ে কেন না? হকল যদি আমরা এক অইতাম, তে তুমি রুমো থাকতে পারলায় না। তোমার লাগি আলাদা এক মায়া আমার। এর লাগি তোমার কারণে দেখ তারার লগে মাইর করিয়া। হে বেটা ইন্টারভিউ যাইতো, ইন্টারভিউ যাইছে। আমিও অইলাম গিয়া ব্যবসায়ী। সারা দিন দোকানদারি করিয়া রাইত 1টার সময় আইয়া একদিন বিশ্রাম লইতাম। তোর ই বকার, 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 বকারে আমার শেষ। এর বাদে তারা খালি বিচার আচার, বিচার আচার। হয়, হয়, আলতা ভাই ঠিক কথা কইছে, কইবারে উচিত কথা। এই, এই, কিতা উচিত কথা কইছে? কিতা উচিত কথা কইছে? তোমার কথা বলো, ওই তো। এ কিতা তোমারে গাইল দিল নি? তে, ঠিক বেটি কিতা? উচিত খান গতিকে উচিত কইছে। তুমি বেজুত গতিকে আমার মাত হুনিয়া সবেউ তোমার সমর্থন করছে। ভাই, হুনো, আমি একটা জিনিস কই, আলতা ভাই। হুনো, ই রুমো তুমি আর আমি একটা বলো। বাদ দিয়া এখন, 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 আচ্ছা, বাবা, ই রুমটা কে প্রথমে রাখছে? আমি, এবারে তুমি। ওই তো, ওই তো মাইক লাগিয়ে দিন। কিতা? আমার নু আবার ডায়েরিত লেখা আছে। তো তুমি আর আমি একলগে রাখছি। তুমি আর আমি তো একলগে রাখছি। এখন যদি ই রুমো তারা মানুষে ওদের মারা যায়, সারা দায়ভার তো আমার থাকে। তুমি খেয়েছো ভাই, আমরা মনে হয় কেউ চিনতো না। আচ্ছা, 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 আচ্ছা। এরা শুধু আমার। ওখন তুমি মুরব্বি অইয়া বেশি মাতিলে কিন্তু। আমার মাথা তো ঠিক নাই, আমি চোখ নেই। তোরে অত মায়া করি, ছোট ভাই লাখান। আমার, তোর উপরে মায়া, আমার উপরে নেই। আর তুইও কিতা লাগি তার লাগি তা করো। ফোনে মাতিতে, ও বাথরুমে আমায় দেখে। কেনে আমি টেকা দিতাম, আমি ফোনে মারতাম, কেনে বাড়ি গিয়া, বাড়ি গিয়া মারতাম। ও, মাইর দেওয়া বন্ধ করো রে বাবা, বুঝছো নি? বন্ধ করো বা, বা। এই, পয়সা তো পাচ্ছ না। আচ্ছা, বাবা, কিতা লাগাইলা তুমি, বুঝছো নি? ঘুমাইতাম তো এখন। মিডিল ইস্ট কোনোদিন গেছলে নি? না। গেছি একবার সুনামগঞ্জ। আচ্ছা। আমি লাখান গিয়া আইছি বিছনাকান্দি। ইটা তিনতলা, চাইরতলা রুম। আচ্ছা। তোমার এখন সিট। মাতিতে অইলে ও বাথরুমো গিয়া, আগার দুয়ারে গিয়া, বাথরুমো গিয়া মাতইন। বউর লগে, মার লগে। কেনে ইনো ঘুমো ডিস্টার্ব অইবো। অখানতা বুঝিলা, তোর মাতিতে মাত আস্তা রাইত মাত, বাথরুমো গিয়া মাতি দিছে বাবা। ইটা বন্ধ করো, এড়ে দে মাত কিলা। তে ইখান যদি বুঝোস, তে দিনো মাতিস। দাদা ভাই, যা অইবার অইছে রে বাবা, বাদ দেও। সকালে আমার মালিক টিপ আছে। কিতা রে, কিতা কইলে? কারবারির ঘরর কারবারি রে। মালিক টিপো যাইতে না নি? চালাস বেটা রিস্কার যে বাটে উঠে ওরে মালিক টিপো যাইতে, তোর মাত কথা তো লাগে এলিয়ন কার চালাস, বুঝছস? মালিকর টিপ দিতে গিয়া। খরাফর ঘরো খরাফ। হুনলায় নি বা সাহেব, তার মাতর ইয়ো স্টাইল। হুনো বা মনাই, কর্ম কেউরটা ছোট নায়। আর তুমি যে বাটে কইরায়, বেটায় রিস্কা চালাউক, আর গাড়ি চালাউক, আর বিমান চালাউক, কর্ম কর্ম। তুমি যে ইনসাল্ট করি কথাটা কইরায়, ইগু কিন্তু উচিত কইরায় না। হে অশিক্ষিত ফুয়া, হে কিতা কর্ম আর টর্ম বুঝতো? হে তো খালি চিনে বউর লগে মাইর করা। এই ফুয়া, তোর মাতে কথা তো লাগের গিয়া কিতা জানোস নি? তুই তো ওভার পণ্ডিত ফুয়া, হে? তুই রিস্কার ড্রাইভারর কথার উপরে তুই যে হাজিয়া বাজিয়া বেটিন্তর এখান দরবার লাগাইলে, আলতা ভাই দেখরায় নি? ইনো আলতা ভাইয়ে কিতা কইতা? অউ রিস্কা চালাই চালাইয়া আমার ফুয়ারে পড়াইয়ার পাইলট স্কুলো। বাপ গো, তে তো বেটা 2 দিন বাদে তোর ফুয়া পাইলট অইয়া আমেরিকার প্রেসিডেন্ট অইযিবো। যুদিন বেটা আল্লায় তোর তুতা দিতা না, তাইলে অতদিনে তোরে সিলিয়ার খাওয়াই লইয়া গেলো গিয়া। ইস রে বাবা, ই মনাই রে বাবা, তুই রাইত বাজের 1টা। হকলেও ঘুমাইছইন, আমিও ঘুমাইতাম, তুইও ঘুমা রে বাবা। ঘুমাই যা। ঘুমাইতাম। আজকে আমি ওর লগে মাতরাম না, ঠিক আছে? আমি ওর লগে মাতরাম না, তারা কই আমার লগে মাতরাম না, বুঝছো? তুমি আমার উপরে একটা বালিশ দাও। আমার বালিশটা বাইরে আপনার সাথে। তুই পুরো করে শুনে আমার বালিশটা ওরাই দিই। ধর, ধর, তোমরা ভাই ঘুমা। বাসা দেখ রে। বুঝলি? এই, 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 বুয়া। আমার একটা বিড়ি দাও। নাই রে ভাই, বিড়ি নাই। বিড়ি নাই নি? আমি রে ভাই রুমা খাই না। কোন দিন? তোর লাইন তো বেয়াদব নাই। কোন দিন বালিশ দিছিস? সাহেব, একটা সিগারেট দাও রে বাবা। ও ভাই, আগে বিড়ি খাইতাম, খালি না, বিড়ি খাওয়া যাইতো না। ও বাবা রে বাবা। কেন ব্যাচেলার রুম? ও বাবা রে বাবা। তোর খুজার দায় আর তোর লেজারতির দায় আমি বিড়ি খাওয়া চাই। দূর মিয়া, আমার কাছে না খাওয়া নাই তুমি তাই। বিড়ি খাইলে মারা গেল। দিনও বাদে আমার কাছ থেকে এক নিছি যা। আর ওরা মরিয়া তামাক মুড়ি খাইস। যা, তো ঘুমা, ঘুমা, ঘুমা। ঘুমা, ঘুমা, ঘুমা। ও বা দেখো, লাত মার বাবা, কম দে দি। দেখিস, আরে পার পারিস না তো। ওরে, আরে, হারলে বালিশ দিচ্ছি, বাড়ি, বাড়ি।